މަޖިލިސް ބަހުސް 2014. ހެންވޭރު އުތުރު ދާއިރާ. މި ދާއިރާގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1 އިބްރާހިމް އުމަރު، ހ. ކޮކްނަޓް ވިލާ، ކެންޑިޑޭޓް ނަމްބަރު 2 އަޙްމަދު ސަލީމް، ހ. މާޒް، އަދި ކެންޑިޑޭޓް ނަމްބަރު 3 ޢަބްދުﷲ ޝާހިދު، ހ. ރަބީޢީ މަންޒިލް. މި ބަހުސް ހުށަހަޅާދޭނީ ހީނާ ވަލީދު. އައްސަލާމު ޢަލައިކުމް. އެމްބީސީން އިންތިޒާމްކޮށްގެން ގެނެސްދޭ މަޖިލިސް ބަހުސް 2014 ޓީވީއެމުން ބައްލަވަން ތިއްބެވި އަދި ރޭޑިއޯއިން އަޑުއައްސަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ހެންވޭރު އުތުރު ދާއިރާގެ ބަހުސް. މި ދާއިރާ ކުރިމަތިލައްވާފައިވާ ކެންޑިޑޭޓުންގެ ތެރެއިން މިރޭގެ ބަހުސްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ދެ ކެންޑިޑޭޓުން. ބަހުސްގަ ބައިވެރިވެވަޑައިގަންނަވާ ދެ ކެންޑިޑޭޓުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ބަހުސް ފެށުމުގެ ގޮތުން ބަހުސް ކުރިއަށް ދާނެ ގޮތް ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލާނަން. އަޅުގަނޑުމެންގެ ބަހުސަކީ މި ދެ ބަޔަކަށް ބަހާލެވިގެން ކުރިއަށް ގެންދެވޭ ބަހުސެއް. ކޮންމެ ބައެއްގަވެސް ތިން ސުވާލު ތިބޭފުޅުންނަށް ހުށަހެޅިގެން ދާނެ. އެގޮތުން މި ތިން ސުވާލަށް ޖަވާބު ދެއްވުމަށްޓަކާ 1 މިނެޓްގެ ފުރުސަތެއް ކޮންމެ ބޭފުޅަކަށް ވެސް ލިބިވަޑައިގަންނަވާނެ. އަދި ހަމައެހެންމެ ބަހުސް ފެށުމުގެ ގޮތުން އެއްޗެއް ވިދާޅުވުމަށް ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް 1 މިނެޓްގެ ފުރުސަތެއް ލިބިވަޑައިގަންނަވާނެ. ނިންމާލުމުގެ ގޮތުން އެއްޗެއް ވިދާޅުވުމަށްޓަކާ ދޮޅު މިނެޓްގެ ފުރުސަތެއް ލިބިވަޑައިގަންނަވާނެ. ތިބޭފުޅުން ބަހުސްގެ ސުވާލުތަކަށް ޖަވާބު ދެއްވަމުން ގެންދަވާއިރު، ވަގުތު ހިނގަމުން ދާގޮތް ކުރިމަތިން ތި ފެނިވަޑައިގަންނަވާ މޮނިޓަރުން ފެނިވަޑައިގަންނަވާނެ. އަދި ހަމައެހެންމެ ވަގުތު ހަމަވާން 10 ސިކުންތަށް ވުމުން ރަތްކުލައިން ދިއްލިގެން ދާނެ. އަދި ހަމައެހެންމެ ވަގުތު ހަމަވުމުން މައިކުން އަޑު ކަނޑާލެވޭނެ ވާހަކަ ދަންނަވަން. އެހެންމަ މިހާ ހިސާބުން އަޅުމެން ބަހުސް ފެށުމުގެ ގޮތުން އެންމެ ފުރަތަމަ އެއްޗެއް ވިދާޅުވުމަށްޓަކާ ފުރުސަތު އަރުވާނަން. އެގޮތުން ބަހުސް ފެށުމުގެ ކުރިން އަޅުމެން ވާނީ ތިބޭފުޅުންނާއެކީގަ ގުރުއަތަކަށް ގޮސް ބަހުސްގެ ސެގްމެންޓްތައް ކުރިއަށް ގެންދާނެ ގޮތަކާ ބެހޭގޮތުން. އެއާ އެކީގަ ހަމަ އެންމެ ފުރަތަމަ އަޅުގަނޑު ފުރުސަތު އަރުވާނީ އަޙްމަދު ސަލީމަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. އަޅުގަނޑަކީ އަޙްމަދު ސަލީމް. އަޅުގަނޑަށް އާންމުކޮށް ކިޔާ ނަމަކީ މާ ސަލީމް. އަޅުގަނޑު ތައުލީމް ހާސިލްކުރީ އީޕީއެސް ސްކޫލުން. އީޕީއެސް ސްކޫލުން ތައުލީމް ހާސިލްކުރުމަށްފަހު އަޅުގަނޑަށް ލިބުނީ މޯލްޑިވްސް ޝިޕިން ލިމިޓެޑުން. އޭރުގައި ވަރަށް ކުރީގަ އަޅުގަނޑު ދަންނަވަނީ. ޝިޕިން ލިމިޓެޑުން އަޅުގަނޑަށް ލިބުނީ 3 އަހަރު ދުވަހުގެ ކޯހެއް. އެ ކޯސް އަޅުގަނޑަށް ލިބުމުން އެ ކޯހުން އަޅުގަނޑަށް ތައުލީމް ލިބުނީ އިލެކްޓްރޯނިކްސްއާ ވަޔަލެސް ކޮމިއުނިކޭޝަނުން ލިބުނީ. އަޅުގަނޑަށް 3 އަހަރުގެ ކޯސް ނިމުމާއެކު އަޅުގަނޑަށް ލިބުނު ވޯލްޑް ސެކަންޑް ކްލާސް ސެޓިފިކެޓެއް. ލިބުނީމަ އަޅުގަނޑު ރާއްޖޭން ބޭރުގަ ވަޒީފާ އަދާކުރިން. މީގެ ތެރޭގަ ރާއްޖޭން ބޭރުގަ އަދި ރާއްޖޭގަ 12 ވަރަކަށް އަހަރު ވަޒީފާ އަދާކުރިން. އޭގެ ފަހުން އަޅުގަނޑު ރާއްޖޭން އައިސް ކުޅިވަރު މައިދާނުގަ އެތައް ޒުވާނުންނެއް ގޮވައިގެން ވަރަށް ހަރަކާތްތެރިވެ، އެތައް ޒުވާނުންނެއް ވާނީ ކުޅިވަރުގެ މައިދާނަށް ނެރި، އަދި ވަރަށް ގިނަގުނަ ކާމިޔާބީތަކެއް ވެސް ލިބިފަ. އަދި އޭގެ ފަހުން މިގައުމުގެ ސިޔާސީ މަޝްރަހު ހަލަބޮލިވި ދަނޑިވަޅު އަޅުގަނޑު ނުކުމެ، ސިޔާސީ މަޝްރަހު ވެސް ވާނީ ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކޮށްދީފަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން ފުރުސަތު އަރުވާނަން ޢަބްދުﷲ ޝާހިދަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. އަޅުގަނޑަކީ ޢަބްދުﷲ ޝާހިދު، ހެންވޭރު ރަބީޢީ މަންޒިލް. އަޅުގަނޑަކީ އެމްޑީޕީން ރައްޔިތުންގެ މަޖިލީހުގެ ހެންވޭރު އުތުރު ދާއިރާއަށް ނެރެފައިވާ ކެންޑިޑޭޓް. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަންބަރަކީ 3. އެމްޑީޕީގެ ކެންޑިޑޭޓެއް ގޮތުގަ އަޅުގަނޑު ނުކުމެ މިހެރީ ބާރުތައް ވަކިކުރުމަށް މަސައްކަތް ކުރުމަށް، ފަނޑިޔާރުގެ އިސްލާހުކޮށް ހަރުދަނާ ކުރުމަށް މަސައްކަތް ކުރުމަށް، ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް މަސައްކަތް ކުރުމަށް، ރައްޔިތުންގެ ހައްގުތައް ނިގުޅާގަތަ ނުދީ، ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް މަސައްކަތް ކުރުމަށް. އެއީ އަޅުގަނޑުމެންގެ ޤާނޫނު އަސާސީގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެންބަރުންގެ މައްޗަށް ލާޒިމްކޮށްފައިވާ ކަންތައްތަކުގެ ތެރެއިން މިހާރު އަޅުގަނޑުމެން ހޯދަން ޖެހޭ ކަންތައްތަކެއް. ތިލަފަތަށް ވޯޓް ދެއްވުމަށް އަޅުގަނޑު އެދެނީ އެ ސަބަބުތަކަށްޓަކާ ކެންޑިޑޭޓް ނަންބަރު 3އަކަށް ވޯޓެއް ދެއްވާ. ޝުކުރިއްޔާ. ދެން މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތަކަށް އަޅުގަނޑު އެނބުރިލާނަން. ފުރަތަމަ ބުރުގެ އެންމެ ފުރަތަމަ ސުވާލަކީ، ތިޔަ ދާއިރާގެ ކުރިއެރުމަށް ތިޔަ ކެންޑިޑޭޓްގެ ހުރި ކޮން ތަޖުރިބާއަކުން ނުވަތަ ކޮން ކޮލިޓީއަކުންތޯ އެންމެ ބޮޑަށް އެހީތެރިވެވިދޭނެ ކަމަށް ދެކެވަޑައިގަންނަވަނީ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ޢަބްދުﷲ ޝާހިދު. ޝުކުރިއްޔާ. ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތްތަކުގެ ތެރޭގަ މިވަގުތު ރާއްޖޭ ކޮންމެ ދާއިރާއަކަށް ޚިދުމަތް ކުރުމުގަވެސް ކެތްތެރިކަމާ އިޚްލާޞްތެރިކަން ބޭނުންވޭ. އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ ހެންވޭރު އުތުރުގެ ދާއިރާއަށް ބޭނުންވާ ކަންތައްތައް ދެނެގަނެ، އެ ކަންތައްތައް ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުމުގަ ތަފާތު ސިޔާސީ ޕާޓީތަކާއެކު ވާހަކަ ދައްކާ ހަމަޖެހޭ އުސޫލުތަކެއްގެ މަތިން ރައްޔިތުންނަށް ޚިދުމަތްތައް ގެނެސްދިނުން އެއީ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް. އެކަންތައް ކުރުމުގަ މިދެންނެވި ބީދައިން ސުލޫކީ އަޚްލާގީ މިންގަނޑުތަކެއްގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން ކުރެވެން ހުރި މަސައްކަތްތައް ކުރުމުގެ ޤާބިލްކަން އަޅުގަނޑުމެން ހޯދަން ޖެހޭ. އެކަންތައްތައް އަޅުގަނޑު ކުރާނަން. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ހެންވޭރު އުތުރު ރައްޔިތުންނަށް ބޭނުންވާ އެންމެ ބޮޑެތި ދަތިތައް، ގޯތި ގެދޮރުގެ ދަތިތައް، ވަޒީފާގެ ދަތިކަން، މި ކަންތައްތައް ހައްލުކުރުމަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރުމަތީ ދެމިހުންނާނަން. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރުމުގަ ހުރިހާ ފަރާތަކާ ގުޅިގެން މަސައްކަތް ކުރާނަން. އިރާދަކުރެއްވިޔާ ތިލަފަތަށް ދެއްވާ ވޯޓަކުން އަޅުގަނޑުމެންނަށް ކާމިޔާބު ލިބިގެންދާނެ. ޝުކުރިއްޔާ. އަޙްމަދު ސަލީމް. އާދެ، ސިޔާސީ މަސްރަޙު ހަލަބޮލިވުމުން، ހަލަބޮލިވެ ވެރިކަމުގެ ބާރުން ގާނޫނު އަސާސީއަށް ޙުރުމަތްތެރިކޮށް ނުހިތި ވަގުތު، ދިވެހިރާއްޖޭގަ ގާނޫނު އަސާސީ ނެގެހެއްޓުމަށްޓަކާ ދިވެހި ދަރިޔަކަށް ދިވެހިރާއްޖޭގެ މި ޤައުމީ ދުލުން ގޮވި ވަގުތު، އެ ގޮވި ހިނދު އަޅުގަނޑު ނުކުމެ ވާނީ ވަރަށް ގިނަ ގުނަ މަސައްކަތެއް ކޮށްދީފަ. އަޅުގަނޑު ގަބޫލުކުރަނީ މިއަދު އަޅުގަނޑު ރައްޔިތު މަޖިލީހަށް ވަދެގެން ނޫނީ ވިއްޔާ، ރައްޔިތު މަޖިލީހުގެ ޤަވާއިދާ އެއްޗެހި އިސްލާހުކޮށް މިކަންކަން ނެތޭ ކުރެވޭކަށެއް. އެއީ އަޅުގަނޑުމެން ފެނޭ މި ބޭފުޅުން ރައްޔިތު މަޖިލީހުގަ ތިއްބަވައިގެން ހައްދަވާފައި ގަވާއިދު، ހައްދާފައި ގަވާއިދުގަ ރައްޔިތު މަޖިލީހަށް ވަޑައިގަތަސް ވަޑައި ނުގަތަސް ނުގެންނެވިޔަސް ފައިސާވެސް ލިބޭ. މީ އަޅުގަނޑު ގަބޫލު ކުރާނީ މީ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން މިއަދު ގަބޫލު ކުރާނެ ހަމަޔާ އިންސާފެއް ނޫނޭ. ސިވިލް ސާވަންޓުން ވަޒީފާއަށް ނުނުކުތީމަ ސިވިލް ސާވަންޓުންނަށް މުސާރަ ކެނޑޭ. އެކަމަ ރައްޔިތު މަޖިލީހުގެ މެމްބަރަކު އެތަނަށް ވަޑައި ނުގެންނެވިޔަސް މުސާރަ ލިބޭ. އެހެންވީމަ މި ހަމަހަމަކަމާ އިންސާފުގެ ތެރެއަށް މިކަންކަން ދިޔުމަށްޓަކާ ރައްޔިތު މަޖިލީހުގެ ގަވާއިދު ހަރުދަނާކޮށް އިސްލާހު ކުރަން އެބަ ޖެހޭ. ޝުކުރިއްޔާ. މި ބުރުގެ ދެވަނަ ސުވާލު. މަޖިލީހަށް ހުށައެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ މީހުންގެ ޚިޔާލާ ފިކުރު ހޯއްދެވުމަށް ވިސްނުންފުޅު ގެންގުޅުއްވާ ގޮތަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ އަޙްމަދު ސަލީމް. އާދެ، އަޅުގަނޑު މިހާރުވެސް އޮންނާނެ އަޅުގަނޑުގެ ޖަގަހާގަ ފޮތެއް ބާއްވާފަ ޚިޔާލު ނޯޓް ކުރުމަށް. އަދި އޭގެ އިތުރަށް އަޅުގަނޑު ހޮޓްލައިނެއް ގާއިމްކޮށްފަ އޮންނާނެ. އެއީ ހިލޭ ގުޅޭ ނަންބަރެއް. އެއީ އަބަދުވެސް އެ ނަންބަރުން އަޅުގަނޑުމެންނަށް ހުރިހާ މައުލޫމާތެއް ލިބޭނެ. މިހާރުވެސް އަދި ކުރީގަވެސް އަޅުގަނޑު މީ އާއްމު ރައްޔިތުންނާއެކު އުޅެ ގޭގެއަށް ވަދެ އާއްމު ރައްޔިތުންގެ ޚިޔާލާ ފިކުރާ ފިކުރު ހުރިގޮތް ވަރަށް ރަނގަޅަށް ސާފުކޮށް ދަންނަ މީހެއް. މިއަދު ވޯޓް ބޭނުންވެގެން ނުވަތަ ކާރުގެ ކުރީކޮޅުގަ ނިޝާނެއް ޖަހަން ވެގެނެއް ނޫން އަޅުގަނޑު މިއުޅެނީ ކީއެއް. އަޅުގަނޑަކީ އަބަދުވެސް ރައްޔިތުންނާ އެއްކޮށް އުޅެ، ރައްޔިތުން ގޭގެއަށް ވަދެ، ރައްޔިތުންގެ ހާލު އަހުވާލު ބަލާ، ރައްޔިތުން އުޅެނީ ކޮން ގޮތަކަށްތޯ ބަލާ، އެ ހުރިހާ ކަމެއްގަ އުޅޭ މީހެއް. އަދި އަޅުގަނޑަކީ ޒުވާނުންނާ އެއްކޮށް މިއޮން ހުރިހާ ދުވަހު ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރި މީހެއް. އެއީ މިއަދު މި ގައުމުގެ ތާރީޚް ހެކިދޭނެ ކަމެއް. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ސާފުކޮށް އެނގޭ ދިވެހިރާއްޖޭގެ ޚާއްޞަކޮށް އަޅުގަނޑުގެ ދާއިރާ ހެންވޭރު އުތުރު ދާއިރާގެ ރައްޔިތުން ބޭނުންވަނީ ކޮންކޮން ކަމެއްތޯ ވަރަށް ސާފުކޮށް އަޅުގަނޑަށް އެނގޭ. ޝުކުރިއްޔާ. ޢަބްދުﷲ ޝާހިދު. އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން މަސައްކަތް ކުރަމުން ގެންދާ ވައްޓަފާޅި މިވަނީ ބަދަލު ކުރަން ޖެހިފަ. އަޅުގަނޑުމެން އެކަން ކުރަން ޖެހޭނީ ދުނިޔޭގެ އެހެން ޑިމޮކްރެޓިކް ޤައުމުތަކުގަ ވެސް އެކަން ކުރާ އުސޫލުން. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކަށް ވުމާއެކު، ރައްޔިތުންނާ ބައްދަލު ކުރެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖެހެން ޖެހޭނެ. އެ އިންތިޒާމްތައް އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ހަމަޖައްސާނަން. އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނާ އެކު ބައްދަލުވެވޭނެ އިންތިޒާމް ހަމަޖައްސާ، ވަކިން އޮފީހެއްގެ ގޮތުގަ އަޅުގަނޑު ހެންވޭރު އުތުރު ދާއިރާގެ ރައްޔިތު މަޖިލީހުގެ މެމްބަރުގެ އޮފީސް ޤާއިމްކޮށް، ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ކަންކަމުގަ ހޯދޭނެ ލިބޭނެ އިންތިޒާމްތައް ހަމަޖައްސާނަން. އެގޮތަށް އެ މަސައްކަތް ކޮށްގެން ނޫނިއްޔަކާ އަޅުގަނޑުމެން ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާއާ އެކީގަ ކަންތައްތައް ނިންމާ ބައެއް ގޮތުގަ ދެމި ނުތިބެވޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް މިއޮތީ ފެންނަން. ބައެއް ބޭފުޅުންގެ މައްސަލަތައް ހުންނަނީ އެގޮތަށް. އަޅުގަނޑުމެން ކަން ކުރުމުގަ އަޅުގަނޑުމެންގެ އަތް އިސްކޮށް، އަޅުގަނޑުމެން ރައްޔިތުންގެ ޚިޔާލު ނުހޯދާ ކަން ކުރާތަން މިދަނީ ފެންނަމުން. އެ ފުރުސަތު ރާއްޖޭގެ ރައްޔިތުން މިހާރަކު ނުދޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ތިލަފަތަށް ވޯޓް ދެއްވުމަށް އެދެނީ އެ ސަބަބަށްޓަކާ. ޝުކުރިއްޔާ. ތިންވަނަ ސުވާލު. އިންތިޚާބަށް ވެޑައިގެންފިނަމަ ރައްޔިތުންނާ ގުޅުންހުރި ކޮން ގާނޫނުތަކެއްތޯ ހައްދަވަން ބާރުއަޅުއްވާނީ ނުވަތަ ކޮން ގާނޫނުތަކެއްތޯ އިސްލާހު ކުރައްވަން ބޭނުންފުޅުވަނީ؟ އަދި އެ ގާނޫނުތަކުން ނުވަތަ ގެންނަވާ އިސްލާހުތަކުން ރައްޔިތުންނަށް ޚާއްޞަ ގޮތެއްގަ ތިޔަ ދާއިރާގެ ރައްޔިތުންނަށް ލިބިގެންދާނެ މަންފާއަކީ ނުވަތަ ކުރާނެ ފައިދާއަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ ޢަބްދުﷲ ޝާހިދު. އެންމެ އިސް ކަމެއް ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުން މިހާރު ކުރަންޖެހޭ ކަމަކީ، ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނު އިސްލާހުކޮށް، މާލެ ސިޓީ ކައުންސިލް ބާރުވެރި ކުރުމުން. އަޅުގަނޑުމެން އެމްޑީޕީ ރާއްޖޭގެ ކެޕިޓަލް ސިޓީއަށް މާލެއަށް ދީފައިވާ ތަޞައްވަރު އެއީ، ގިރާވަރު ކަނޑުއޮޅިން ފެށިގެން ކުޑަކަޅިއާ ހަމަޔަށް އުފެދިފައިވާ ގްރޭޓަ މާލޭގެ ތަޞައްވަރު ހަގީގަތަކަށް ހެދުމަށްޓަކާ ސިޓީ ކައުންސިލް ބާރުވެރި ކުރުމުން އެކަން އިރާދަކުރެއްވިޔާ ކުރެވޭނެ. އަޅުގަނޑުމެން ރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން މާލޭގަ މި ދިރިއުޅޭ މީހުންނަށް ބޭނުންވާ ބޯހިޔާވަހިކަން އަޅުގަނޑުމެން ހޯދާ ދެވޭނެ. އެކަންތައްތައް ކުރެވޭނީ މިދެންނެވި ބީދާ މަސައްކަތްކޮށްގެން. ޒުވާނުންނާ ބެހޭ ޤާނޫނު، ބިމާ ބެހޭ ޤާނޫނު، ރައްޔިތުންގެ އަތުން ޓެކްސް ނެގުމަށް މިހާރު އެކުލަވާލާފައި ހެރަ އިސްލާހުތައް ކުރެވިފައި ހެރަ ޤާނޫނުތައް އަލުން ބަދަލުކުރުން މިހިރީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތައް. ޖިނާއީ އިޖްރާއަތުގެ ބިލް، ހެއްކާ ބެހޭ ބިލް، މި ބިލްތައް ނިންމަން ޖެހޭނެ. މި ކަންތައްތައް ވިޔަ ނުދިނުމަށް ހުރަސްއަޅާ ފަރާތްތަކަށް އިދިކޮޅަށް އަޅުގަނޑު ނުކުމެ މިހެރީ. އިރާދަކުރެއްވިޔާ ތިލަފަތަށް ތިޔަބޭފުޅުން ދެއްވާ ވޯޓު އެކަން ކާމިޔާބު. ޝުކުރިއްޔާ. އަޙްމަދު ސަލީމް. ޝުކުރިއްޔާ. ޖިނާއީ އިޖުރާއަތުގެ ބިލް މަޖިލީހުގަ އޮންނަތާ ވަރަށް ޒަމާން ވެއްޖެ. އެ ބިލުގެ ކަންތައްތަކެއް އަދިވެސް ނިމޭ ގޮތެއް ނުވޭ. ދިވެހި ރައްޔިތުން މިއަދުވެސް އެދި އާދޭސް ގޮވަމުން އެދަނީ އެ ބިލުގެ ކަންތައް އަވަސް ކުރުމަށް، ޤާނޫނު އުޤޫބާތުގެ ބިލަށް. އެހެންވީމަ އަޅުގަނޑު މިހާރުވެސް ޑްރާފްޓް ކުރަމުން އެބަ ދަން ރާއްޖޭގަ އިކޮނޮމީ ރަނގަޅުކުރުމަށްޓަކާ ބޭރު މީހުންގެ މުސާރައަށްވުރެ ބޮޑު އެއްޗެއް ބޭރުން އަންނަ މީހުންނަށް ބޭރު ނުކުރެވޭ ގޮތަށް. ބޭރުން އަންނަ މީހުންގެ މުސާރަ މި އޮންނަނީ 150 ނުވަތަ 100 ޑޮލަރުގަ މި އޮންނަނީ. އެކަމު އެހެން ނަމަވެސް، އެމީހުން އެބަ ބޭރު ކުރޭ، ރަށަށް އެބަ ފޮނުވާ 1000 ޑޮލަރު ނޫނީ 1200 ޑޮލަރު ކޮންމެ މީހަކު. ދޮޅުލައްކައެއްހާ މީހުން އެބައުޅޭ އެ ބޭރު މީހުން. އެ އަދަދަށް ފައިސާ ބޭރުކުރަން ފެށީމާ އަޅުގަނޑުމެން އިކޮނޮމީ މި ދަށަށް މި ދަނީ. އަޅުގަނޑު ގޯތިގެދޮރުގެ މައްސަލައާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑު މިހާރު ވެސް ބިލެއް ފަރުމާ ކުރަމުން އެބަދަން. އަދި ކުލި ވެސް ކުޑަ ކުރުމުގެ، އެ ބިލުގަ އަޅުގަނޑު ކުލި ކުޑަކުރުމަށް ވެސް ހިމަނާފަ ވާނެ. އޭގެ އިތުރަށް 65 އަހަރު ވީ މީހުންނަށް ޕެންޝަން ފައިސާ ނުއެއް ދެވޭ މިހާރަކު. އެ ދެވެނީ ވަކި އުމުރެއް، ވަކި ދުވަހެއް އައިމަ. އެހެންވީމަ އެޔަށްވެސް އަޅުގަނޑު އެކަމަށް ވެސް އަލިއަޅުވާ. ޝުކުރިއްޔާ. އަދި މިހާހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތައް މި ނިމުނީ. ދެވަނަ ބުރުގެ ސުވާލުތަކަށް އަޅުމެން ދާނީ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު. މަޖިލިސް ބަހުސް 2014. ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގަ ވޯޓުލާ ދުވަހު ހުންނާނީ ރާއްޖޭން ބޭރުގަ ނުވަތަ ރަށްވެހިވެފައިވާ ރަށް ފިޔަވާ އެހެން ރަށެއްގާނަމަ އަލުން ރަޖިސްޓަރ ކުރޭ. ކުރީގެ އިންތިޚާބެއްގަ ވޯޓުލާތަން ރަޖިސްޓަރ ކޮށްފައިވީ ނަމަވެސް، އަލުން ރަޖިސްޓަރ ކުރަން ޖެހޭނެ. އެޕްލިކޭޝަން ފޯމަށް ހުށައަޅާ މަރުކަޒުތައް ބެލޭނީ elections.gov.mv އިން. ރަޖިސްޓަރ ކުރެވޭނީ 28 ފެބްރުއަރީގެ ނިޔަލަށް. ވޯޓް ލެވޭނީ ވޯޓްލާ ދުވަހު ހުންނަ ތަނުގަ ރަޖިސްޓްރީ ވެފައިވާނަމަ. މަޖިލިސް ބަހުސް 2014. މަޖިލިސް ބަހުސް 2014 ބައްލަވަން ތިއްބެވި އަދި އަޑުއައްސަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން އަޅުގަނޑު އެނބުރިލާނީ ދެވަނަ ބުރުގެ ސުވާލުތައް ހުށަހަޅާލުމަށްޓަކާ. އެގޮތުން ދެވަނަ ބުރުގެ ސުވާލުތަކަކީ އަޅުގަނޑުމެން އެއްކޮށްލެވިފައިވާ ސުވާލުތަކެއްގެ ތެރެއިން ތިބޭފުޅުންނަށް ހުށަހަޅާ ސުވާލުތަކެއް. އެގޮތުން އަޅުގަނޑުގެ ކައިރީގަ މި ބެހެއްޓިފައިވާ ގުޅިން އަޅުގަނޑު ސުވާލުތައް ނަގާނަން. އެންމެ ފުރަތަމަ ސުވާލު. ފުރަތަމަ ސުވާލު އެންމެ ފުރަތަމަ ދަންނަވާލާނީ ޢަބްދުﷲ ޝާހިދަށް. ފުރަތަމަ ސުވާލަކީ، މާލޭގެ ރައްޔިތުންނަށް ދިމާވެފައިވާ އެންމެ ދަތި އުނދަގޫ މައްސަލަ ކަމަށް ތިޔަ ކެންޑިޑޭޓް ފާހަގަ ކުރައްވަނީ ކޮން ކަންތައްތަކެއްތޯ؟ އަދި ރައްޔިތުންގެ މަޖިލީހަށް ވެދެވަޑައިގަންނަވާފަ އެކަމަށް ހައްލެއް ގެނެސްދެއްވުމަށް ކޮށްދެވެން އޮތް ކަމެއް ވާކަމަށް ދެކެވަޑައިގަންނަވަންތޯ؟ މާލޭގެ ރައްޔިތުންނަށް، ހެންވޭރު އުތުރު ދާއިރާގެ ރައްޔިތުންނަށް ދިމާވެފަ އެންމެ ބޮޑު ދައްޗަކީ ގޯތިގެދޮރުގެ ދަތިކަން. އެކަން އަޅުގަނޑުމެން ހައްލުކުރަން އެބަ ޖެހޭ. އެކަން ހައްލުކުރެވެން އޮތީ މިއަދުގެ ސަރުކާރަށް ހުޅުމާލޭގެ ދެވަނަ ފިޔަވަހި ހިއްކުމުގެ ޤާބިލްކަން ލިބިފަ ނެތުމާއެކު، އެކަން ކުރެވެން އޮތީ މާލޭ ސިޓީ ކައުންސިލް ބާރުވެރި ކުރުވައިގެން. އެކަން އިރާދަކުރެއްވިޔާ ލާމަރުކަޒީ ޤާނޫނަށް ގެންނަ އިސްލާހުން އަޅުގަނޑުމެން ކުރާނަން. އަދި އެއަށްފަހު ސިޓީ ކައުންސިލް މެދުވެރިކޮށް، އަޅުގަނޑު ކުރިން އިޝާރާތްކުރި ފަދައިން، ގިރާވަރު ކަނޑުއޮޅުން ފެށިގެން ކުޑަކަޅިއާ ހަމަޔަށް ގްރޭޓަ މާލެ އަޅުގަނޑުމެން ޤާއިމް ކުރާނަން. ރާއްޖޭގެ މާލޭ ސިޓީގަ މި ދިރިއުޅޭ އެންމެހާ ރައްޔިތުންނަށް ގޯތި ގެދޮރު އަޅުގަނޑުމެން ފޯރުކޮށްދޭނަން. އޭގެ ސަބަބުން ވަޒީފާގެ ފުރުސަތު އިތުރުވެގެން ދާނެ. ޒުވާނުން ކުރަން ބޭނުންވާ މަސައްކަތްތައް މުނިފޫހިފިލުވުމުގެ ފުރުސަތުތައް އިތުރުވެގެން ދާނެ. ހުރިހާ ގޮތަކުން ވެސް މާލެ ތަނަވަސްވެ، މާލެއަކީ ނޭވާލާ ދިރިއުޅޭ ތަނެއް ކަމުގަ ވެގެން ދާނެ. އެއީ އަޅުގަނޑުމެންގެ ތަޞައްވަރު. އިރާދަކުރެއްވިޔާ ތަޞައްވަރު ރައްޔިތުން މަޖިލީހު ތެރޭގަ އަޅުގަނޑުމެން ހާސިލް ކޮށްދޭނަން. ތިލަފަތަށް ވޯޓެއް ދެއްވަން. ޝުކުރިއްޔާ. އަޙްމަދު ސަލީމް. ޝުކުރިއްޔާ. މި މާލޭގަ އަޅުގަނޑުމެންގެ ޚާއްޞަކޮށް ހެންވޭރު އުތުރު ދާއިރާގަ ވެސް ހަމަ އެންމެ ބޮޑު މައްސަލައަކީ ގޯތިގެދޮރުގެ މައްސަލަ. އަޅުގަނޑު ގޭގެ ވަދެ ވާހަކަ ދައްކާލުމުން އަޅުގަނޑަށް އެނގިގެން ދިޔަ ދަތިކަން ހުރިވަރު. މި ކުރީގަ ސަރުކާރުން، އެމްޑީޕީ ސަރުކާރުން ހަދާފައި ގަވާއިދަކީ ގެއަކުން ގޯއްޗަކުން ތަންކޮޅެއް ލިބޭ ކަމުގަ ވަނީ ނަމަ، އެތަންކޮޅު އޮއްވާ އިތުރު ފްލެޓެއް އެމީހަށް ލިބިއްޖެ ކަމުގަ ވަނީ ނަމަ، އެތަންކޮޅު ސަރުކާރަށް ދޫކޮށްލަން ޖެހޭނެ. ވަރިހަމަ 12 ކުދިން އެ ފެމިލީގަ ތިބި ކަމުގަ ވީނަމަވެސް، މިފަދަ ބައިވަރު މައްސަލަތައް އެބަހުރި. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިފަދަ މައްސަލަތައް ހަމަހަމަކަމާ އިންސާފާ އެކު ރައްޔިތުން މަޖިލީހުގަ މިކަން ކުރެވޭނީ އަޅުގަނޑު ކަހަލަ ތެދުވެރި އިޚްލާޞްތެރި މީހަކަށޭ އަޅުގަނޑު ދަންނަވާނީ. މިބޭބޭފުޅުން 15 ވަރަކަށް އަހަރު ވެއްޖެ ރައްޔިތު މަޖިލީހުގަ ޚިދުމަތް ކުރައްވަމުން ގެންދަވާތާ. އެކަމު އަދިވެސް ރައްޔިތުންނަކަށް އެކަންކަމެއް ނުކުރެވޭ. އެކަންކަން ކުރެއްވި ނަމަ، މިއަދު ގޯތިގެދޮރުގެ މައްސަލަ އޮންނާނީ މި ގައުމުގަ ހައްލުވެފަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑަށް ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް ވޯޓެއް ދެއްވާނެ. ޝުކުރިއްޔާ. ދެވަނަ ސުވާލު. ދެވަނަ ސުވާލަކީ، ރާއްޖޭގެ ފުރަތަމަ މަލްޓި ޕާޓީ އިންތިޚާބުން ހޮވުނު މި ހިނގާ ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތް ހިނގާފާވާ ގޮތާމެދު ތިޔަ ކެންޑިޑޭޓް ދެކެވަޑައިގަންނަވަނީ ކޮން ގޮތަކަށްތޯ؟ ތިޔަ ކެންޑިޑޭޓްގެ ނަޒަރުގަ މަޖިލީހުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމުގަ އިސްލާހު ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަ ހުރިތޯ؟ ހުރިނަމަ ކީކޭތޯ ވިދާޅުވާނީ؟ އެންމެ ފުރަތަމަ އަޙްމަދު ސަލީމް. ރައްޔިތުން މަޖިލީސް އިސްލާހުގެ މަގުން ހިނގައިގެން މެނުވީ ޑިމޮކްރެޓިކް ނިޒާމް ހަރުދަނާ ނުކުރެވޭނެ. ޑިމޮކްރެޓިކް ނިޒާމް ހަރުދަނާ ނުވެ، އަޅުގަނޑުމެން އެ އޮޅުންބޮޅުން އޭގެ ތެރޭގަ އޮތްކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް އިންސާފް ލިބޭ ޝަރުއީ މައިދާނުން ކުރާ ހުކުމެއް ރައްޔިތުންނަކަށް ގަބޫލެއް ނުކުރެވޭނެ. މީ އަޅުގަނޑުމެންނަށް ދިމާވެ އުޅޭ މައްސަލަ. އަޅުގަނޑު އެބަޖެހޭ އަޅުގަނޑުމެން އިސްލާހުގެ މަގުން އަޅުގަނޑުމެންގެ ރައްޔިތު މަޖިލީސް ގެންދަން. އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ 17 ވަނަ ރައްޔިތު މަޖިލީހުގަ ކަން ހިނގާދިޔަ ގޮތް. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވަނީ އެފަދަ ނާތަހުޒީބު އަމަލުތައް ނުހިނގާ، އެތަނުގަ މޭންޑޭޓާ އެއްގޮތަށް މަސައްކަތް ކުރެވޭނެ ބަޔަކު އެތަނަށް އަންނަން. ރައްޔިތު މަޖިލީހަށް ވަޑައިގަންނަވާއިރުގަ، ރައްޔިތު މަޖިލީހުގެ މޭންޑޭޓަކީ ކޮބާކަން ރަނގަޅަށް އެނގިވަޑައިގަންނަވަން އެބަޖެހޭ. އެތަނަށް ވަޑައިގެން މުސާރަ ބޮޑުކުރުމާ، އެކި އެކި އިނާޔަތްތައް ހޯދުމާ، މިކަންކަން ކުރައްވާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އެހެންވީމަ މިކަންކަން ރަނގަޅު ކުރެވޭނީ އަޅުގަނޑުމެން އަޅުގަނޑު ކަހަލަ އިޚްލާޞްތެރި މީހަކަށް އެ ފުރުސަތު ދީގެން. އަޅުގަނޑު މިދަނީ އަޅުގަނޑުގެ އަމިއްލަ މަސްލަހަތު ހިމާޔަތްކުރާކަށް ނޫން، ގައުމުގެ މަސްލަހަތު ހިމާޔަތްކުރަން އަޅުގަނޑު މިދަނީ. ޝުކުރިއްޔާ. ޢަބްދުﷲ ޝާހިދު. 17 ވަނަ ރައްޔިތުން މަޖިލީހަކީ ރާއްޖޭގެ ޑިމޮކްރެޓިކް ހަޔާތުގަ އުފެދިގެން އައި ހަމައެކަނި މުޅިން އިންތިޚާބު ކުރެވިފައިވާ މަޖިލިސް. އެ މަޖިލީހަށް އައިސް ތިބި ރައްޔިތުން އިންތިޚާބު ކުރި މެމްބަރުން ޑިމޮކްރެޓިކް ހަމަތަކާ އުސޫލުތަކުގެ މަތިން ހިންގޭތޯ ބަލަމުން އައި މަޖިލީހަށް ތަފާތުކޮށް ފެނުނު އެންމެ ބޮޑު އެއްކަމަކީ، ގައުމުގެ ހާލަތު އޭރަކު އެ ގޮތް މަޖިލީހުގެ ތަޅުމުން ފެންނަމުން ދިޔުން، ސިފަވަމުން ދިޔުން. އެއީ ރާއްޖޭގެ ރައްޔިތުން އިންތިޚާބު ކުރި މެމްބަރުން އެތެރޭގަ ތިއްބެވުމާއެކު، އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ މަންޒަރުތަކާ އަޅުގަނޑުމެން ބޭނުންވާ އިސްލާހުތައް އެބަ އެނގޭ. އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ އަނެއްކާވެސް ރައްޔިތުންގެ މަޖިލީހަށް އިންތިޚާބުވާ މެމްބަރުންނަކީ ތިމާ ޤަބޫލުކުރާ ގޮތް ނޫން އެހެން ގޮތެއް ކުރިމަތިލާންޖެހޭ ކޮންމެ ފަހަރަކު އަތް އިސްކޮށް، ތިމާ ބޭނުންވާ ގޮތަށް ނޫން ގޮތަކަށް ކަން ދިމާވާ ފަހަރު ޤާނޫނާ ގަވާއިދު އެކަހެރިކޮށް ކަންތައް ކުރާ ބަޔަކު އަލުން އެ މަޖިލީހަށް އިންތިޚާބު ކުރާކަށް ރާއްޖޭގެ ރައްޔިތުން މިވަގުތަކު ބޭނުމެއް ނުވޭ. އެހެންވީމާ، އަޅުގަނޑުމެން އިސްލާހުތައް ކުރިއަށް ގެންދެވޭނީ މިދެންނެވި ބީދައިން ކަމަށް ވާތީ، ރާއްޖޭގެ ރައްޔިތުން ތިލަފަތަށް ވޯޓެއް ދެއްވާ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް ވޯޓެއް ދެއްވުމަށް ދަންނަވަން. ޝުކުރިއްޔާ. ތިންވަނަ ސުވާލު. ތިންވަނަ ސުވާލަކީ، އިންތިޚާބުތަކުގަ ބައެއް ކެންޑިޑޭޓުން ވޯޓް ގަންނަ ކަމުގެ އަޑުތައް އިވޭ. މިކަމާމެދު ކީކޭތޯ ވިދާޅުވާނީ؟ އެންމެ ފުރަތަމަ ޢަބްދުﷲ ޝާހިދު. ވޯޓު ގަތުމަކީ ޑިމޮކްރެޓިކް ނިޒާމް ހަލާކުކޮށްލުމަށް ކުރާ ކަމެއް. އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ކަނޑައެޅިގެން ޙަރާމް ކުރައްވާފައިވާ ސިފައެއް ކަމެއް ކުރުމަށް މަގުފަހިކުރާ ކަމެއް. ރިޝްވަތާ ކަޅު ފައިސާ ބޭނުންކޮށްގެން ރައްޔިތުންނަށް ދީފައިވާ ހަމައެކަނި ޙައްޤު، އެމީހުންގެ އަމާނާތް ނިކަމެތި ޙާލަތެއްގަ ވާތީ ފައިސާކޮޅެއް ދީފަ ވޯޓު ގަނެލުން. އެއަށްވުރެ ނިކަމެތި ކަމެއް ރައްޔިތަކަށް ކުރިމައްޗެއް ނުވާނެ. އެހެންވީމާ، އެއީކީ އަޅުގަނޑު ޤަބޫލުކުރާ އުސޫލެއް ނޫން. އެކަން ކުރައްވާ ބޭފުޅުން އެކަން އެ ކުރައްވަނީ، އަޅުގަނޑުމެންގެ މި ރާއްޖެ ބަލައިގެންފައިވާ ނިޒާމް ހަލާކުކޮށްލެއްވުމަށް، އަޅުގަނޑުމެން ރާއްޖޭގަ ޑިމޮކްރަސީ ކުރިއަށް ގެންދިޔަ ނުދިނުމަށް، އެކަން ކުރައްވާ ބޭފުޅުން އެކަން ހުއްޓާލެއްވުމަށް އަޅުގަނޑު ނަސޭހަތްތެރިވަން. އެއީ އަޅުގަނޑުގެ ވާޖިބެއް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ކުރިމަތިލާފައިވާ މަސައްކަތުގަ އަޅުގަނޑުމެން އެންމެން ޑިމޮކްރެޓިކް އުސޫލުތަކާ އިސްލާމީ ރިވެތި އާދަކާދަޔާ އެއްގޮތަށް ގޮސް މި ކާމިޔާބު ކުރެވޭނެ. ތިލަފަތަށް ވޯޓެއް ދެއްވަންވީ އެ ސަބަބަށްޓަކާ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް ވޯޓެއް ދެއްވަން. ޝުކުރިއްޔާ. އަޙްމަދު ސަލީމް. އާދެ، މިއަދު ސިޔާސީ މައިދާނުގަ އުޅުއްވާ ބައެއް ބޭފުޅުންނަކީ ރިޝްވަތަށް ހެއްލިފަ ތިއްބެވި ބޭފުޅުން ކަމުގަ އަޅުގަނޑުމެންނަށް ބައެއް މީޑިއާތަކުން ވެސް އިވެމުން އެބަ ދޭ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެފަދަ ބޭބޭފުޅުން ނުކުމެ އެފަދަ ކަންކަން މި ކުރުމަކީ އެއީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ކަމެއް ނޫނޭ، އަދި މުޖްތަމަޢު ގަބޫލު ކުރާ ކަމެއް ނޫނޭ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ސައުތު އެފްރިކާ ފަދަ ގައުމުތައް ހަލާކުވެގެން ދިޔައީ އެ ބީދައިން މަސައްކަތް ކުރީމަ. އެ ގައުމުގެ ރައްޔިތުން ބިކަކޮށް، ނިކަމެތިކޮށް، އެ ރައްޔިތުންގެ ވޯޓު ގަނެ، މިވެނި ކަމެއް ކޮށްދޭނެ، އެވެނި ކަމެއް ކޮށްދޭނެމޭ ކިޔާ ރައްޔިތުންގެ ވޯޓު ގަނެ، މިކަންކަން ކުރުމުން މިއަދު ސައުތު އެފްރިކާ ތަންތަން އެއޮތީ ބަނގުރޫޓުވެގެން ހަލާކުވެގެން ގޮސް. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން މި ގައުމުގަ އެފަދަ ކަމެއް ވެގެން ދާކަށެއް. އަޅުގަނޑުމެން މިބަލަނީ އެ ދިވެހި ރައްޔިތުންނަށް ލިބިފަ އޮތް މިނިވަންކަމާއެކު ލިބިފަ އޮތް ހައްގެކޭ އެއީ. އެ ހައްގުގެ ބޭނުން އެ ބޭފުޅުން އަމިއްލަފުޅަށޭ ކުރައްވަން ޖެހޭނީ. އެހެންވީމަ އެއްވެސް ބޭފުޅަކު އެފަދަ އަމަލެއް ހިންގުމަކީ އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ނޫން. ޝުކުރިއްޔާ. އަދި ބަހުސްގެ ދެވަނަ ބައިގެ ސުވާލުތައް ވެސް މި ނިމުނީ. މި ނިމުނީ. ނިމުމާ އެކީގަ ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް ނިންމާލުމުގެ ގޮތުން އެއްޗެއް ވިދާޅުވުމަށް ފުރުސަތު އަރުވާނަން. ދޮޅު މިނެޓްގެ ފުރުސަތެއް. އެގޮތުން އެންމެ ފުރަތަމަ އަޙްމަދު ސަލީމް. އާދެ، އަޅުގަނޑު ސިވިލް ސަރވަންޓުންގެ ތެރޭގަ މަސައްކަތް ކުރާ މީހުންގެ ތެރޭގަ 65 އަހަރު ވީމަ، މިހާރު ޕެންޝަން ލިބުނަސް 65 އަހަރު ވީމަ، އެމީހުންނަށް އެ ޕެންޝަން ފައިސާ މި ލިބެނީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެއީކީ ހަމަ އެއްވެސް އިންސާފެއް ނޫން. އެއީ މި ބޭބޭފުޅުން ރައްޔިތު މަޖިލީހުގަ ތިއްބަވައިގެން ހައްދަވާފައި ގަވާއިދެއް. ސިވިލް ސާވަންޓަކަށް ވެ ވަޒީފާ އަދާކުރަމުން ގޮސް 20 އަހަރު ވީމަ އެބޭފުޅަކަށް ލިބިވަޑައިގަންނަވާ ޕެންޝަން ފައިސާ މި ލިބެނީ 60 އަހަރު ވަންދެން ދުނިޔޭގަ ހުރީމަ. ދުނިޔޭގަ ހުރެފިއްޔާ. މީ ޖޯކެއް ނޫންތޯ މީ؟ މީ ޖޯކެއް މީ. އިނގޭތޯ؟ އެހެންވީމަ މީ އަޅުގަނޑު ރަނގަޅުކޮށްދޭނެ މައްސަލައެއް. އޭގެ އިތުރަށް ކުޑަކުދިންނާ ބެހޭ މީހުންގެ މައްސަލަ. އޭވެސް އަޅުގަނޑު މިހާރުވެސް ބިލް ފަރުމާކުރަމުން އެބަދަން. ގިނަ ފަހަރު މިވާގޮތަކީ ކުޑަކުއްޖަކާ ބެހުނީމަ އެ ކުޑަކުއްޖާގެ ފަރާތުން ވަކާލާތު ކުރާނެ މީހަކުވެސް ނުހުރޭ. ކޮން ބައެއްތޯ މަޖިލީހުން މިކަން ކުރީ؟ ނެތޭ އިނގޭތޯ؟ ނެ. ތިބޭފުޅުން ބައްލަވާ. ޝަރުއީ މައިދާނަށް މި މީހެއްގެ މައްސަލަ ގެންދިޔާމަ، މީހެއްގެ ވަޅިހަރައިގެން ގެންދިޔާމަ، އޭގެ 2 އަހަރު ފަހުން ގެންގޮސް ހެކިބަހަށް މި ގެންދަނީ. ގެންދާއިރު ހެކިދޭން ހުންނަ މީހާ ހަނދާނެއް ނުހުރޭ. ހަނދާނެއް ނުހުރޭ. ކީއްވެގެންތޯ ރައްޔިތު މަޖިލީހުން މިކަންކަން ނުކުރެވެނީ؟ މި މައްސަލަތައް އަވަސްކޮށް، މިއަދު މި ގައުމަށް ބޭނުންވެ މިއޮތީ އެކަންކަން ނިންމުމަށްޓަކާ ގާނޫނުތައް ހަދާ އެކަންކަން އަވަސްކުރުން. ކީއްވެތޯ ރައްޔިތު މަޖިލީހު މިހާރު ތިއްބެވި މެމްބަރުން އެކަންކަން ނުކުރެވޭނީ؟ އެހެން އަޅުގަނޑު ދަންނަވާނީ، ރައްޔިތު މަޖިލީހު އެކަން ކުރުމަށްޓަކާ، ރައްޔިތުން އެދޭ ގޮތަށް އެކަން ކުރުމަށްޓަކާ ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް ވޯޓް ދެއްވުން. ޝުކްރިޔާ. ޢަބްދުﷲ ޝާހިދު. ޝުކްރިޔާ. އަޅުގަނޑުމެން ނުކުމެ މިތިބީ ދިވެހިރާއްޖޭގަ ހެޔޮ ވެރިކަމެއް ގެނެސްދިނުމަށް. އަޅުގަނޑުމެން ނުކުމެ މިތިބީ ބާރުތައް ވަކިކުރެވިފައިވާ ނިޒާމެއް ރާއްޖޭގަ ޤާއިމް ކުރުމަށް. އަޅުގަނޑުމެން ނުކުމެ މިތިބީ ރާއްޖޭގެ ރައްޔިތުން ބޭނުންވާ ތަރައްޤީ ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް. ޝަރުއީ ނިޒާމް އިސްލާހުކޮށް، ފަނޑިޔާރުގެ ވަރުގަދަ ކުރުމަށް، ކޮށްދިނުމަށް، އަދި ހަމަ އެއާއެކު ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް. އެއީ ޤާނޫނު އަސާސީން އަޅުގަނޑުމެން މައްޗަށް ލާޒިމް ކުރާ ކަންތައްތައް. އަޅުގަނޑުމެން މިފަދަ މަސައްކަތަކަށް ނުކުންނައިރު، އަޅުގަނޑުމެން އެބަ ޖެހޭ މިހާރަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެންގެ ނިޒާމަށް ފަރިތަވާން، އަޅުގަނޑުމެން ނިޒާމުގެ ތެރޭގަ ހިނގަމުންދާ ކަންތައްތައް މިއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން ދެނެގަންނަން. އެއީ އަޅުގަނޑުމެންގެ ޤާނޫނުތައް މިހާރު ހުރީ ކޮން ޤާނޫނުތަކެއްތޯ؟ 17 ވަނަ ރައްޔިތުން މަޖިލީހުން ފާސްކުރެއްވި އެންމެ މުހިއްމު އެއް ޤާނޫނަކީ ކުޑަކުދިންނަށް ޖިންސީ ގޯނާ ކުރާ މީހުންނާ ބެހޭ ގޮތުން ޚާއްޞަ ގޮތެއްގަ ޢަމަލު ކުރުމުގެ ޤާނޫނު. އަޅުގަނޑުމެން މި ކަންތައްތަކަށް ފަރިތަވާން ޖެހެނީ އެހެންވީމަ. ޤާނޫނު ހެދުމާ، ޤަވާއިދު އެކުލަވާލުމާ މިކަންތައްތަކަށް އަޅުގަނޑުމެން ފަރިތަ ވެގެން، މިކަމުގެ ތަޖުރިބާތަކުގެ އަލީގަ ރާއްޖޭގެ ރައްޔިތުންނާ ހަމަޔަށް މިކަންތައްތައް ގެނެސްދެވޭނެ. އިރާދަކުރެއްވިއްޔާ، އެމްޑީޕީގެ ހުރިހާ ކެންޑިޑޭޓުން ވެސް، ހެންވޭރު އުތުރު ދާއިރާއިން އަޅުގަނޑު ވެސް އިރާދަކުރެއްވިއްޔާ، ރައްޔިތުންނަށް ބޭނުންވާ ރައްޔިތުންގެ ޙައްޤުތައް ޙިމާޔަތް ކުރުމަށް ކޮށްދެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރާނަން. އެއީ އަޅުގަނޑުމެންގެ ވަޢުދު. އަޅުގަނޑުމެން ހެންވޭރު އުތުރު ދާއިރާ ބޭނުންވާ ގްރޭޓާ މާލޭގެ ތަޞައްވަރު ޙަޤީޤަތަކަށް ހަދާދޭނަން. އަޅުގަނޑުމެންގެ ޕާޓީގެ ކެންޑިޑޭޓުންނަށް ވޯޓް ދެއްވާ، ތިލަފަތަށް ވޯޓް ދެއްވާ، ކެންޑިޑޭޓް ނަމްބަރު 3 ޢަބްދުﷲ ޝާހިދަށް ވޯޓް ދެއްވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން ހެންވޭރު އުތުރު ދާއިރާގެ ބަހުސް ގެނެސްދީ މި ނިމުނީ. ބައިވެރިވެވަޑައިގެންދެއްވީތީ ދެ ކެންޑިޑޭޓުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މިރޭގެ ބަހުސް ނިންމާލާފަ ވަކިވުމުގެ ކުރިން ތިބޭފުޅުންގެ މައުލޫމާތަކާ ހަމަ ދަންނަވާލަން ބޭނުންވޭ. އަޅުމެންގެ މި ބަހުސްތައް ތިބޭފުޅުން ބައްލަވާލަން ބޭނުންފުޅުވާނަމަ، އަޅުމެންގެ އެމްބީސީ ވެބްސައިޓް mbc.mv އިން ފެނިވަޑައިގަންނަވާނެ. އަދި ހަމައެހެންމެ ފޭސްބުކް ޕޭޖް facebook.com/mbc.mv އިން ވެސް ފެނިވަޑައިގަންނަވާނެ. އަދި ހަމައެހެންމެ ޓެލެވިޒަން މޯލްޑިވްސްގެ ޔޫޓިއުބް ޗެނެލުން ވެސް ކޮންމެ ބަހުސެއް ނިމޭތާ 2 ގަޑިއިރުގެ ތެރޭގަ އަޅުމެންގެ ބަހުސްތައް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. މާދަމާ ހެނދުނު އެންމެ ފުރަތަމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނީ 10:30ގަ ގަލޮޅު އުތުރު ދާއިރާގެ ބަހުސް. މި ބަހުސަށް ވެސް ތިބޭފުޅުން އިންތިޒާރު ކުރައްވާނެ ކަމުގެ އުއްމީދުގަ ވަރަށް އުފާވެރި ރެއަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.